আমাদের বয়ানি সাব চলে আসছে না? নারায়ে তাকবীর। জোরে নারায়ে রিসালাত। আমাকে বলতেছে, আবুল কালাম বয়ানি হুজুর হলো শেরে চাটগাঁইয়া। আমি বললাম, কিসের শেরে চাটগাঁইয়া? উনি শেরে বাংলা। এই জমানায় সুন্নিয়তের শের। এই গভীর রাইত ফইয্যন্ত আল্লাহর পেয়ারা রসুলর আওলাদ অলর ভালোবাসা লইয়েরে মাহফিলত বইস্যুন। এডে হনো হানাও নাই, ফিনাও নাই, চাও নাই, বিস্কুটও নাই, বিড়িও নাই, সলইও নাই। শুধুমাত্র নুরুন্নবীর আওলাদর প্রেমর মাঝে যে অনরা বইস্যো, ইয়ানর জজা এক্কান শুধু, দুনিয়াত্তুন বেঈমান অইয়েরে যাইতাম ন, لا يخرج من الدنيا إلا بالإيمان। এই প্রত্যেকে অন্তরর মহব্বত লই যদি আওলাদে রসুলরে ভালোবাসে, আল্লাহর রহমতে তারা দুনিয়াত্তুন যাইতে বলে ঈমান লইয়েরে যাইবো, ঈমানর গ্যারান্টি আছে, বড় গরি কও সুবহানাল্লাহ। ঈমান লইয়েরে যাইতে। সুন্নি দেই, নুরুন্নবীর আওলাদরে ভালোবাসন দেই, হদ্দুর দূরত্তুন দূরত্তুন আঁডি গাড়ি ভাড়া দি এডে আইয়েরে মাহফিলত বই রইয়্যে সেট্টা ফারি। হত সম্মানী মানুষ ঘরর মধ্যে সোফাত বইয়্যুন। এডে আইয়েরে সেট্টা ফারি মেডিত বইস্যুন। এই ধরনর ভক্তি, এখলাস, মহব্বত, ভালোবাসা আঁর নুরুন্নবীর হকত আল্লাহ কবুল গরুক। এন্তেজামিয়া কমিটি যেতুকুন টাকা পয়সা খরচা গইজ্জে, আল্লাহ তারার টাকা পয়সার ভিতরে অফুরন্ত বরকত দান গরুক। আজিয়ার এই নুরানি ইমানি মাহফিল উভয় জগতত আল্লাহ আঁরাল্লাই নাজাতর উসিলা গরি দঅক। খাস গরি মওতর বিছানাত আল্লাহর মাহবুবর নুরানি চেহারা আনোয়ার চাই চাই কলমা শরীফ পড়িবার লাই তৌফিক দান গরুক। ইমামে হুসাইন রাদিয়াল্লাহু তাআলা আনহু এবং আওলাদ অল বেক্কুনরে শহীদ গরি দনর ফরেও দাড়িওয়ালা, টুপিওয়ালা, ঢিলাওয়ালা, কুলুবওয়ালা, আজানওয়ালা, একামতওয়ালা, আল্লাহ, নবীর আওলাদর শরীলর উদ্দি হাজার হাজার ঘোড়া দৌড়াইয়্যে। নাউজুবিল্লাহ। ঘোড়া দৌড়াইয়্যে দে লাশর উদ্দি। তারা ইচ্ছে মতো নবীর আওলাদরে বেইজ্জত গইল্যো, ইচ্ছে মতো জুলুম গইল্যো। এর ফরেও তারা হুজুরর আওলাদর নুরানি সর মোবারক লইয়েরে নেজার উঅর গাঁথি গাঁথি, বল্লমর উঅর গাঁথি গাঁথি তারা লইয়েরে তারা বিরাট মিছিল সহকারে স্লোগান দি দিয়েরে দামেস্কত যারগই দি এজিদত্তুন মোটা অঙ্কে, মোটা অঙ্কে ফুরস্কার লইবার লাই। বড় গরি হঅ, নাউজুবিল্লাহ। হত বড় জালেম অল দেইক্কন নি? যাইবার সময় হদ্দুর গেইয়্যে, এক বুড়ো মানুষ, জলিলুল কদর সাহাবা, নুরুন্নবীর সাহাবা বুলি হঅর ইবারে, বয়স 95 বছর অইবো। ইবা নামাজ ফড়িয়েরে শুতি গেইয়্যে যে, এই ফথর মধ্যে বিকট আওয়াজ উনদ্দে, এজিদর বিজয়, ইমাম হুসাইনর ফরাজয়। নাউজুবিল্লাহ ন হইবা? এজিদর বিজয়, ইমাম হুসাইনর ফরাজয়। এজিদি সৈন্য অলে স্লোগান দেদ্দে। এই এজিদর ইন্দি যেতুকুন রক্ত প্রবাহিত অইয়েরে, আজিয়া 1400 বছর ফরেও এজিদর ফক্কে স্লোগান দইন্যে বাইরে গেইয়্যে। অইয়্যে না? ফীর সাব বলে, ফীর সাব। বাড়ি অইয়্যে দে বরিশাল, বরিশাল না হডে হনো জানে, চরমোনাই হয়, চরমোনাই। আঁই, বরিশাল না? আঁই নাম দিই দে সর্বদাই। এ সর্বদাইর ফীর, ইতার নাম বলে ফজইল্যা। ইতে হদ্দে এজিদ 100 রাকাত নামাজ পড়তেন। এজিদ আমিরুল মুমিনিন ছিলেন। ডাঁর গরি হইবেন নাউজুবিল্লাহ। এজিদ হাফেজে কোরআন ছিলেন। এজিদ তাহাজ্জুদ গুজার ছিলেন। এজিদের গুণের কোনো অভাব ছিল না। আচ্ছা, ফীরে যদি ইন হয়, মুরিদ অলে ন হইবো? চট্টগ্রামত যদি হনো উগ্গো ফীর এডিল্যা হইয়ে দে, চট্টগ্রামবাসী তারে মারি ফেলাইবো। ইনি ইক্কা উজু ইসলাম ন আইয়্যে। এতাল্লাই তারা ইন হইয়েরে যাইত্তারা। ইতে উগ্গা হাফিজুর রহমান কুয়াকাটা বলে, কুয়াকাটা। মেট্টেলিয়ারি। ইতে হদ্দে, কারবালার প্রান্তরে যতগুলি ঘটনা ঘটছেন, কোনো ঘটনাতে এজিদ সম্পৃক্ত ছিল না। অথচ আকাবেরে আহলে সুন্নত অলে যারা ইতিহাস লেইক্কে, আকাবেরে আহলে সুন্নত, ইতারা এজিদি সৈন্য তো বেগ্গুনরে দায়ী গইজ্জে, তবে ফাঁচজনরে বেশি দায়ী গইজ্জে। ফাঁচজনরে বেশি দায়ী গইজ্জে দে, এর মধ্যে 1 নম্বর অইলদে এজিদ। খেয়াল রাইক্কো, 2 নম্বর ওবায়দুল্লাহ বিন জিয়াদ, 3 নম্বর আমর বিন সাদ, 4 নম্বর শিমর বিন জিলজাওশন, 5 নম্বর খাওলি বিন এজিদ। এই ফাঁচজনরে বেশাবেশি দায়ী গইজ্জে। তইলে 1 নম্বর যেডে এজিদ, এডে ইয়েনে ইয়া এজিদরে বাঁচাইবাল্লাই তৈয়ার অইয়ে। অরা দোজান অইনে বইস্যুন, হষ্ট ফাইবেন। অর বাড়িত বইস্যে তো ফোয়াহালে সেট্টা বাড়ি, এডিল্যা গরি বইয়ো। খানিক্ষণ এক্কে এক্কে গজ্জাইলে আঁত্তে ফেট ফুরদ্দে, বিশ্বাস গরন। এতাল্লাই সেট্টা বাড়ি বইয়ো। হনো অসুবিধা অইতো ন। এবার আইয়ো না কি হইর। এই সর মোবারক ইন লইয়েরে যেত্তে যারগই, তো বুড়া মানুষ ইবা ঘরত্তুন নেইলি ঘাড়র আগাত আইস্যে। অভাব দেখেদ্দে, 20-22 হাজার সৈন্য, বেগ্গুনর শরীরে রক্ত, আগাগোড়া রক্ত ভিজি গেইয়ে দে। 3 দিন ফইজ্জন্ত আসমানত্তুন রক্তর বৃষ্টি ফইজ্জে দে, এজিদি সৈন্য বেগ্গুন ভিজি গেইয়ে দে রক্ত। এডে নেজার উঅর, বল্লমর উঅর কিছু সর মোবারক লইয়েরে এজিদর ফক্কে স্লোগান দি দি যারগই। তই ইবা আতিক্কে দুনো চোগর ফানি ফেলাই হদ্দে, আল্লাহ, আল্লাহ, 61 হিজরিত এই ঘটনা ঘটিবো দে, ইন সৈয়দুর রাবি হযরতে ইমামে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু জানে। আল্লাহর অলি অলে এলমে গায়েব জানে। এতাল্লাই মুসল্লাত বই বই হাইন্দে দে, খুদা রে, তোর নবীর আওলাদ অলর গলার উদ্দি খঞ্জর চালাইবো দে, তোর নবীর আওলাদ অলরে ফানি বন্দি গরিয়েরে মারি ফেলাইবো দে, তোর নবীর আওলাদ অলর শরীরর উদ্দি হাজার হাজার ঘোড়া দুঁরাইবো দে। আল্লাহ, এগিন আঁই চোগে কেনে বরদাস্ত গইজ্জুম হ। আল্লাহ, আঁই বুড়ো অই গিয়ি গই, আঁত্তে আর বল হল কিছু নাই। আল্লাহ, তুই আঁরে 59 হিজরিত এক্কানা মউত দি ফেলাইলি। আল্লাহ, আঁই এই ঘটনা চোগে দেইখতাম ন। আল্লাহ, তুই 2 বছর আগে আঁরে মউত দি ফেলা। বড় গরি হ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম। আল্লাহ, তুই আঁরে মউত দান গরি দে। মউত তোয়াইয়ে দে। নুরুন নবীর আওলাদর প্রেমত মউত তোয়াইয়ে দে। সাইয়েদনা আবু হুরায়রা, যিবা বেগ্গুনত্তুন বেশি হাদিস রেওয়ায়েত গইজ্জে। বড় গরি হ, সুবহানাল্লাহ। আ খোদা, এই ঘটনা ইয়ান, এন হই, তেই ফিছে ফিছে যার। হদ্দে ইন বেগ্গুন আওলাদে রসুল, ইন বেগ্গুন খাতুনে জন্নতর ফুল, বাগানর ফুল। আঁর ওয়াজ ইন সিটাইঙ্গে দে, সিটাইঙ্গে মাইনষে ভালোবাসে। বারর গুনে ন বুঝে, তারফরেও আগরি উনি তাই। কিচ্ছু ন বুঝে সিটাইঙ্গে। আর আঁইও সিটাঙর বাদ দি যাইবাল্লা রাজি ন। ইয়ান বারোলিয়ার দেশ, এডে সুন্নি বেশি, এডে মজাও বেশি। বারে এডে হনো মজা নাই উদু। আইয়ো না, কি হইতাম চাইরুম। চাই যে, ইমামে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুর হতার উঅর ভিত্তি গরি হযরত যায়েদ ইবনে আরকম রাদিয়াল্লাহু তাআলা আনহু হদ্দে, আঁই আর ঘরত যাইতাম ন। আঁই আর বউফোয়ার চেহারা চাইতাম ন, ভিডা বাড়ির মহব্বত রাইখতাম ন। আঁই আওলাদে রসুলর প্রেমর মইধ্যে বাইরে যাইয়ুম গই। বাস যদি মউত অয়, তইলে ইতারার লয় আঁর লয় হাশর নাশর অইবো। এক্কুনি পরকালরে কেনগরি ভালোবাসে। যাইতে যাইতে হদ্দুর গেইয়্যে, তেত্তে মনে মনে খেয়াল অইল দে, হা, আঁই মনে গইজ্জিলাম দে, পৃথিবীর জমিনর মইধ্যে বড় আশ্চর্য ঘটনা অইয়্যে দে আসহাবে কাহাফর ঘটনা। কিল্লাই? আসহাবে কাহাফ, ইতারা আরো 300 বছর গাতর ভুতর ফরি আছে। 300 বছর, আরো 300 বছর বাদে বাদি বাজার সাজার গইত্তো আইস্যে। আবার মাইনষে বেশি আলোচনা সমালোচনা গরে। ইতারা গাতর ভুতর গেইয়্যে, অদে অদে আল্লায় গাতর মুখ ইয়ান নাড়ি দিয়ে। তে ইতারা দে আরো 300 বছর ঘুমত আছিল। ইতারার ফোশাকত হোঁঅরর মইধ্যে উইয়ে ন হায়, শরীলত দাগ ন লাগে। তো আঁই আশ্চর্য অইলাম দে, 350 বছর কেনে এক্কই শোয়াত থাইত্তারে। ইয়ান বড় আশ্চর্য ঘটনা। এন হদ্দে মনে মনে, এন হদ্দে মনে মনে। তো উগ্গা আয়াত ফরের তে, أن أصحاب الكهف والرقيم। এদ্দুর ফইজ্জন্ত হইয়্যে দে, উঁয়ারে উঁয়ারে ওই মেজার উঅর থাইয়েরে, বাবলি হাডা চুলঅলা, চেহারা জাফাই গেইয়্যে দে, মেডি অদ্দে রক্ত মিহি গেইয়্যে দে, গর্দন শরীফর ইন্দি রক্তর তানা বই রইয়্যে দে। ইবা হদ্দে ঠুঁট দুনুয়া খুলি, ও আঁর নানার বুড়ো সাহাবা, অনে যিয়ান মনে মনে ভাইবতা লাইগ্গুন যে আসহাবে কাহাফর ঘটনা আশ্চর্য নয়, আঁর ঘটনা ইয়ান বড় আশ্চর্য। كانوا من آياتنا عجبا। আরো হত বছর আগে কোরআন শরীফর আয়াত আইস্যে, আজিয়া আয়াত ইবা প্র্যাকটিক্যাল ইমাম হুসাইনর লয় মিলি গেইয়্যে। না, না, كانوا من آياتنا عجبا। ঘটনা আঁরগান বড় আশ্চর্য। কিয়া? আসহাবে কাহাফর কণ্ঠনালী ন হাডে, অক্ষত আছে। আর আঁর কণ্ঠনালী হাডি ফেলাইয়্যে, সর মোবারক ধড়ত্তুন আলিদা গরি ফেলাইয়্যে। আর এহনো ফইজ্জন্ত আঁই মেজার উঅর থাইয়েরে, পোশাক অক্কল বেগ্গিন দিয়েরে, সহি শুদ্ধ ভাবে আল্লার কোরআন তেলাওয়াত গরি। আঁরগান অইয়্যে দে বড় আশ্চর্য ঘটনা। চিন্তা গরো নি? কণ্ঠনালী হাডি ফেলাইয়্যে দে, কোরআন শরীফ তেলাওয়াত গরি। তহন সাইয়েদনা যায়েদ ইবনে আরকমে হদ্দে, আঁই মনে গইজ্জিলাম দে, শহীদ অল জিন্দা ইয়ান থিওরি কোরআন শরীফত আছে। কিন্তু শহীদ অল জিন্দা, তার প্র্যাকটিক্যাল দেখিলাম দে ইমাম হুসাইন। ইমাম হুসাইন প্র্যাকটিক্যাল। কিয়া ইবা আল্লার হতা হঅর, ইবা আল্লার কোরআন শরীফ তেলাওয়াত গরের। সুবহানাল্লাহ। তহন তে আরো মহব্বত বাড়ি গেল। ঠিক আছে, যেবার লয় হতাবার্তা শুরু অই গেইয়্যে, ইবার লয় যাইয়ুম গই দে, আল্লায় হডে হডে নে চায়। আঁই জানি দে, হালি আঁর নূর নবী মকামে মাহমুদর বিচারপতি যেত্তে অইবো, এত্তে ট্রাইব্যুনাল গঠন গরিবো, ট্রাইব্যুনাল। এডে ফইল্যা বিচার ধরিবো দে এজিদর গান। এই এজিদর বিচার যেত্তে ধরিবো, তহন রাজসাক্ষী তুয়াইবো, নবী হুসাইনর পক্ষে রাজসাক্ষী তুয়াইবো। তহন আঁই আরহাডাত থিয়াই হইয়ুম দে, ইয়া রাসূলুল্লাহ, 95 বছর বয়সত আঁই এ চোখ দুনুয়া দি দেইক্যি, এজিদি অলে কেন কেন গরি জুলুম গইজ্জে ইমাম হুসাইন। দেইক্যো নি, পরকালরে হতিন মহব্বত গরে। তহন তে যারগই, ফিছে ফিছে যারগই। আর হদ্দুর গেইয়্যে, তই আবার ডাক দিয়ে হুসাইনে। সাইয়েদনা হুসাইনে ডাক দি হদ্দে, ও আঁর নানার বুড়ো সাহাবা, আরেক্কান ঘটনা অইলো কি? أعجب قتلي وحملي। আরো বড় আশ্চর্য অইয়ে দে, এজিদি অলে আঁরে কতল গরিয়েরে বহন গরি লই যেদ্দে, তারা আঁরে কতল গইজ্জে দে নিচে ফেলাইবার লাই, তারা আঁরে কতল গইজ্জে দে মেডির মাইজ্জে রাই দিবার লাই। কিন্তু আল্লার হুকুম চঅ, আঁই এবং আঁর ফোয়াছা বেয়াগ্গুন এহনো এজিদি সৈন্যর মাথার উদ্দি বহন গরি লই যেদ্দে। আঁই এহনো তারার মাথার উদ্দি, আঁরা নিচে দি ন। أعجب قتلي وحملي। বড় গরি হঅ, সুবহানাল্লাহ। ইবা জিন্দা না মরা? এডে ইমাম হোসাইন আছে, আঁরার চোগে ন দেখিলেও ইমাম হোসাইনর চোগে আঁরারে দেখে না ন দেখে? ইয়ান দুশমনে রসুল ওয়াহাবি অলে জীবনত বিশ্বাস গরিবো না? আচ্ছা, ইতারে হইবে যে, না বলে, ওডা তোত্তে হাঁদর মইধ্যে ফেরেস্তা দুয়া আছে না? যদি হয় আছে, হনোদিন ন দেখস? না। তো বিশ্বাস কা গইজ্জস? ন দেখস, ঠিক আছে, বিশ্বাস কা গইজ্জস? হদে হাদিস কোরআনত আছে। তুই ফেরেস্তা যদি হাঁদর উঅরে থাকে দে ইয়ান বিশ্বাস গরস, তো নবী অল, অলি অল, ইতারা যে আঁরার মাঝে থাকে, ইয়ান কা বিশ্বাস ন গরস? ইনরে হনো বুঝাইলে অইতো ন। ইন অত বেক অইয়েরে আইস্যে। অত সময় কি অইছে? ইনরে জিন্দেগি ভর ডালডা ঘি দি মাজিলেও কি অইবো না? তারফরও ইনরে কিছু ন গেজাইলে আঁরার তো মানে খোরাক ন অয়। সালাতু আইয়ুন। যাতে রাইত প্রায় গভীর অইয়ে। সাইডে এক কনিসা, কনিসা মানে গির্জা। গির্জার পাশে গিয়ে 20-50 জন মানুষ এই ট্রাঙ্ক রোড ইবার মধ্যে ব্যারিকেড দিয়ে। ওবা, অনরা হডে যাইবেন? হডে যাইবেন? হদে হডে যাইয়ুম, তোঁয়ার হিসাব দঅন ফরিবো না? সাম্মে দি তো সরো। নইলে দেইক্কো না, হদুগুনরে হডর তুলি লই, এডে তোঁয়ারার অবস্থা এরকম অইবো। নাউজুবিল্লাহ। গুন্ডা অল সবসময় গুন্ডা ভাষা হয় তো। গুন্ডা অলত্তু ভালা ভাষা হনোদিন পাইতে ন। আর ভালা কথা যিনে হইত জানে, ইনে গুন্ডা গরি ন জানে। তখন হয় দে, খামোখাই ইতারারে উয়ারে যদি হাড়িয়েরে নিতে গেছ, আঁরা খুশনসিব মনে গরি, আঁরার জিন্দেগি সুন্দর অইবো, আখেরাত সুন্দর অইবো। তবে যাইতে যাইতে না সাম্মর মিক্কে বাধা আইবে, বউত কঠিন অইবো। হদে আঁরা মোটা অঙ্কে ফুরস্কার লইবার লাই এজিদর আতত্তুন এই হাডা কল্লা ইউন বেয়াগ্গুন লইয়েরে যাই। নাউজুবিল্লাহ। নাউজুবিল্লাহ। তক তক এখন। হদে অবু, তইলে তো তোঁয়ারা হক নাহক ইয়ানল্লা কিচ্ছু ন। তোঁয়ারা ফুরস্কার লোভী মানুষ, এ ফুরস্কারল্লা হাডো দে। কিল্লা হাডো দে? এ আঁরার রাঙ্গুনিয়ার মাঝে এডিল্লা হাডাহাডি শুরু অইয়ে, রোজ রাঙ্গুনিয়া। 5 কোটি দিলে ফেলাই দিয়ুম, 10 কোটি দিলে ফেলাই দিয়ুম। ফেলাই দে তো। আচ্ছা। হয় দে, ফুরস্কার যেত্তে তোঁয়ারা লও, আঁরা উগ্গুয়া ফুরস্কার রাইক্কি দি, বিরাট এমন এক গাট্টি গুলুসি টিঁয়া, এডে উগ্গুয়া দুয়া টিঁয়া ন, 83,000, দুই গরে বই আনিতে ন, গুলুসি টিঁয়া, 83,000 দিনার আছে, এইউন বেয়াগ্গুন তোঁয়ারারে দি ফেলাইয়ুম, বড় গরি হও সুবহানাল্লাহ। দি ফেলাইয়ুম, হঅ আনিয়েরে দি ফেলাইয়ুম। ফুরস্কার ইন আনি দি ফেলাইয়ুম। হদে বা, তুঁই তো বড় ভালা মানুষ। ফুরস্কারগুন আগে ভাগে দি ফেলাইলা। তুঁই আঁরাত্তে কি চঅ বিনিময়? হদে দিবা না? হদে দিয়ুম। হদে ওই যে বাবলি খাড়া চুলওয়ালা, রক্ত top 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 ফরেদ্দে, মেশক আম্বরত্তুন বেশি রক্তত্তুন খুশবু বাইর অদ্দে। ইবা ফজরর সূর্য উডন ফইজ্জন্তল্লাই আঁরে আমানত দিয়ো। সুবহানাল্লাহ। আচ্ছা, লই যাও। তবে ওয়াদা বরাবর সূর্য উঠিলে দি ফেলাইবে। তুঁই আর কিছু চঅ না, তুঁই বিশাল অঙ্ক ফুরস্কার দিয়ো, আর কিছু চঅ। হয় দিবা না? হয় দিয়ুম। হয় তইলে এই মাইয়াফোয়া বেয়াগ্গুনর মাঝখানে উগ্গা মরতফোয়া আছে অসুস্থ। ইবা রসুলর আওলাদ, ইবার নাম ইমাম জয়নুল আবেদিন, ইবারেও আঁরে আমানত দেও। সুবহানাল্লাহ। দিয়ে। হদ্দে আর কি চঅ? হদ্দে আরেক্কান চাইয়ুম, দিবা না? হয় দিয়ুম। হদ্দে যে সমস্ত মাইয়াফোয়াউনরে ফিচ্ছাতি বাঁধি বাঁধি লই আইস্যো, ইন আওলাদে রসুলর মাইয়াফোয়া, এগুনরে চন্দ্র সূর্য পর্যন্ত ন দেখে। সুতরাং মাইয়াফোয়া ইউনরে তোঁয়ারা এইল্যা গরি বাইন্দো দে, আঁর হইলজা ছিরি যার, কেনে মাইয়াফোয়াউনরে এরি দিয়ো। ফজরত দরকার অইলে আবার বাঁধি ফেলাইয়ো, রাইত্তান আঁই আমানত রাইক্কুম। দিয়ে। হামরা এক্কান লই যাই হদ্দে, ও মা, আঁই তো অতর্কিত হানা ফিনা দি ন ফারি। অনরা এ ঘরগানত আরাম গরো, অনরার আরোগ্গা ফুরুষ ফোয়া আছে, অনরার ফোয়া, ইবা ইমাম জয়নুল আবেদিন, ইবা অনরার মোহরেম, ইবা অনরারে ফাআরা দিবো, এ ঘরগানত অনরা আমানত গরো, আমানত থাকো। আঁত্তে এক্কান এবাদত আছে, বুইজ্জো? আঁত্তে এক্কান এবাদত আছে, ইয়ান আঁরে গরিবার লাই দও। ইয়ান কি? জামত গরি, বড় গরি, বেশ গরি ফানি লই ইমাম হুসাইনর নুরানি সর মুবারকরে সুন্দর গরি ফুছি ফুছি, ফুছি ফুছি ধোয়াই ফেলার। ভালা গরি ধোয়াইয়েরে মেডি বেগ্গিন দূর গরি দের, রক্ত দে বালু মিয়াই দি বেগ্গিন দূর গরি দের, চুল মুবারক আঁচুরাই ফেলার, দাড়ি মুবারক আঁচুরাই ফেলার, এডে দি গর্দন শরীফত থানা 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 রক্ত বাইর অইয়ে দে, ইন বেগ্গিন ধুইয়েরে ফরিষ্কার গরি ফেলার। সুবহানাল্লাহ। সাদা এক্কান কাফনর হঅর লই সোনালি বর্তনর মইধ্যে আতর গোলাপ দিয়ে রাখি দিয়ে। সুবহানাল্লাহ। তে মাইয়াফোয়া হদ্দে, ও বা পাদুরি, অনে তো হনো কলমা ন ফরো। হদ্দে, তে অনে আঁর ভাইয়রে সারা জিন্দেগির হামাই বেক্কুন দিলেন। দিয়েরে আবার লইয়েরে এডিল্যা আদর গইত্তে লাইগ্গন। ঘটনা কি? আর যারা কলমা ফইজ্জে, গালত দাড়ি রাইক্কে, মাথাত টুপি দিয়ে, অক্ত মজিম আজানে কামত দিয়ে, ইতারা আঁর ভাইয়রে ফানি বন্দি গরি, আজি অকাতরে শহীদ গরি দিয়ে, আর তুঁই আঁর ভাইয়রে সাজাইতে লাইগ্গো। ঘটনা কি? বড় গরি হঅ সুবহানাল্লাহ। ভাই, আল্লাহ কবুল করুক। চাইয়ে হদ্দে, মা, আজিয়েত্তুন এক সপ্তাহ আগে পর্যন্ত আঁরো গির্জার গাছ অলে, বাঁশ অলে, আঁরো গির্জার কঙ্কর ফাত্তর অলে, মনুষ্যর কণ্ঠ দিয়েরে হাঁদের উগ্গা শব্দ, আয় হুসাইন, আয় হুসাইন, আয় হুসাইন, আয় হুসাইন। এইভাবে কণ্ঠ দিয়েরে হাঁদের। আঁই আশ্চর্য অইলাম দে, আঁই গির্জার মালিক, আঁর লাই হনোদিন গাছে বাঁশে ন হাঁদিল, আঁর লাই হনোদিন ফাত্তরে ন হাঁদিল, দেওয়ালে ন হাঁদিল। ইবা হন হুসাইনর লাই হাঁদের দে? অ খোদা, ইবা হন বর হোয়াইল্যা হুসাইন, ইবারে গর্ভ ধারণ গইজ্জে দে, ইবা হন বর হোয়াইল্যা বাপ, ইবারে জন্ম দিয়ে দে, ইবা হন বর হোয়াইল্যা বাপ, ইবারে আদর গরি সোহাগ গরি এত সুন্দর নাম দিয়ে দে, ইবা হন বর হোয়াইল্যা বুজুর্গ। আল্লাহ, হুসাইন ইবারে যদি হনোদিন ফাই, আঁই সারা জিন্দেগির হামাই বেগ্গুন দিয়েরে এক নজর চাইয়ুম। বড় গরি হঅ সুবহানাল্লাহ। এক নজর চাইয়ুম আঁই। তা আজিয়া দেখি দে, হঠাৎ গরি আঁরো গির্জার হাঁদানি বন্ধ অই গিয়ে। তার মানে যে হুসাইনর লাই তারা হাইন্দে, ইবা বরাবর আঁরো গির্জার ফাশে আই গিয়ে। এতল্লাই সারা জিন্দেগির হামাই বেগ্গুন দি ফেলাই। এহন এই রাইতভর আঁই ইবারে মহব্বত গরি চাইয়ুম। তহন উসল মিক্কা এক্কান জাগাত রাইক্কে। রাখিয়েরে একবারে গোসল গাসল গরি, আতর গোলাপ লাগাই, একবারে নোয়াজ ফরে দে এডিল্যা গরিয়েরে সাইর অইয়ে। চাইদ্দে বাড্ডি হাঁদের দে উগ্গা দুয়া মাইয়াফোয়া ন, 1000 মাইয়াফোয়া অইবো, 1000 মাইয়াফোয়ার কণ্ঠ। হাঁদের দে, বড় বেশি বেশি হাঁদের, ফুল্লে ফুল, অ হুসাইন, হই হই হাঁদের দে। এনে হানতে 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 ইন গির্জার ভিতরে যেত্তে গলি গেল গই। দেখের দে এডে হনো মানুষ নাই, জন নাই। হাঁদের দে, এগুন বেগ্গুন গুরু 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 ফক্কি, ফক্কি অল বেগ্গুন মাইয়াফোয়ার কণ্ঠ দিয়েরে হাঁদের। আর উগ্গা ডঁর মিক্কা ফক্কি আইয়েরে ইমাম হুসাইনর চেহারারে বেড়াই ধরিয়েরে উগরে হাঁদি উঠে, ফুল্লে ফুত, অ হুসাইন, আঁই চোখ দুনো হাড়ি রইয়্যি দে না, হন আইস্যি একবার চোখ খুলি চঅ না। অ ফুত, তোঁয়ার হইজ্জার টুরা মা ফাতেমা আইস্যি দে। একবার চোখ দুনো খুলি চঅ। তোঁয়ার মা খাতুনে জন্নত ফাতেমা আইস্যি দে ফুত। অ ফুত, তুঁই আঁরার চেহারারে উজ্জ্বল গরি দিয়ো। তোঁয়ার নূর নবীর চেহারারে উজ্জ্বল গরি দিয়ো। তোঁয়ার নানা জানরে আজিয়া নানা জানর দ্বীনরে জিন্দা গরি দিয়ো, ইসলামরে জিন্দা গরি দিয়ো, কিয়ামত পর্যন্ত ইমানদারর কলবত আঘাত গরি দিয়ো। তোঁয়ার হতা হইলে ইমানদার বেড়া বেড়া হাঁদিবো। অ ফুত, তুঁই এডিল্যা মকবুলে আম, সমস্ত ইমানদারর কাছে তুঁই কবুল অই গিয়ো, বড় গরি হও। আইজ 1400 বছর হাইন্দে মানুষ, কিয়ামতর ফজর পর্যন্ত এডিল্যা ইমাম হুসাইনরে হাঁদিবো। ইমাম হুসাইন মকবুলে আম, বড় গরি হও সুবহানাল্লাহ। অ ফুত, আঁই আজি আইস্যি দে ন, আঁই গতকাইল্যা আইস্যিলাম ময়দানে কারবালা, যেডে তুঁই ঘোড়ার ফিডর উত্তুন ফরিলে দুখ ফাইবা দে। অ ফুত, জাগা ইয়ান গম গরি ফরিষ্কার গইজ্জি দে আঁই খাতুনে জন্নতে। আঁর ফুতে দুখ ফাইবো দে। আজিয়া তোঁয়ারে পাদরি সাজাইয়েরে গির্জার ভিতর রাইক্যে দে, আঁর রুহ টানের দে। আঁই গির্জার ভিতর আই গেইয়ি দে, আঁর হইজ্জার টুরা ফুতরে চাইবার লাই। বড় গরি হও সুবহানাল্লাহ। এক্কিনি গরি চোখ দুনো খুলো। আম্মা জানরে এক নজর চঅ। আলাদা ফোয়ার ডইল্যা বেট্টা অই ফরি রইয়্যে। চোখ ন খুলে, ঠোঁডে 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 ফক্কি চুম দি দিয়েরে যার গই। সুবহানাল্লাহ। এ দল বাইর অনর দেরি নাই। আরেক দল আইস্যে দে ফুরুষর কণ্ঠ দি হাঁদি হাঁদি। এনে গলইয়্যে 1000-র উঅরে অইবো। এগুনে আস্তে গরি উগ্গা চেহারারে বেড়াই ধরি হদ্দে, ও হুসাইন, চোখ দুনো কিল্লাই হাড়ি রইয়্যো দে? হন আইস্যি একবার ন চাইবা না? তোঁয়ার বড় ভাই ইমাম হাসান আইস্যি দে। অ ভাইজান, তুঁই এত বড় ধৈর্যর ফাআর কেনে হঅ? এতাইন সবর কেনে গরি তাইল্লান? তোঁয়ার চোগর সামনে বুকর ভুতর আলী আসগর শহীদ, তোঁয়ার সামনে আলী আকবর শহীদ, তোঁয়ার সামনে কাসেম শহীদ, তোঁয়ার সামনে মুহাম্মদ বিন জয়নব শহীদ, তোঁয়ার সামনে মুহিব্বানে আওলাদে রসুল বেগ্গুন শহীদ। তারফরও তুঁই কেনে ইমানর উঅর অটল? 1 মিনিটর লাই ফিছা ন যঅ, এজিদরে মানি লই ন ফারো। ভাইরে, হালি কিয়ামতর মাঠত আর হনো কিছু পরিচয় দিতাম ন। এক্কান জিনিস পরিচয় দিম দে, আল্লাহ, আঁই সৈয়দুশ শুহাদা ইমাম হুসাইনর বড় ভাই। সুবহানাল্লাহ। আওলাদ অলে ফখর গরের ইবারে লইয়েরে। একবার চোখ দুনো খুলো, ন খুলে। চুম দি আদর গরি ননাই গরি যার গই। এনে আরেক দল গলইয়্যে দে, তাও ফুরুষর কণ্ঠ। ইবা আইয়েরে আজা গরি বেড়াই ধরি ঠোঁট বেড়াই চুম দি, হাঁদি উডি ডাক দি, ফুল্লে ফুত, ইমাম হুসাইন, চোখ হাড়ি ন থাইক্কো, হন আইস্যি চঅ না, তোঁয়ার আব্বাজান মাওলা আলী শেরে খোদা আইস্যি দে। অ ফুত, তোঁয়ার মাজান মদিনা শরীফত্তুন আইস্যে, তোঁয়ার ভাইজান মদিনা শরীফত্তুন আইস্যে। আঁই মদিনা শরীফত্তুন ন আই, আঁরে 1 বছর আগে আঁর খোদায় আনিয়েরে এই নজফর জমিনর ভিতর শোয়াই দিয়ে দে, তোঁয়ারা ফুজি লইয়েরে আইলে, এডে অকাতরে শহীদ অইবে দে, শহীদ বেগ্গুনরে আঁই বুকুত লইবাল্লাই আল্লায় আঁরে আনি শোয়াই রাইক্যে। অ ফুত, ওসমান জিন্নুরাইন মদিনা শরীফ, ফারুক আজম মদিনা শরীফ, সৈয়দনা আবু বকর সিদ্দিক মদিনা শরীফ। কিন্তু আঁই মওলা আলী শেরে খোদা নজফর জমিন। আল্লায় মদিনা শরীফর মেডিত্তে ন, আঁর হইলজার টুরা হুসাইন, আঁর হইলজার টুরা হুসাইনর আওলাদ অল, ইন আঁর বুকুত দিয়ে দে খোদায়, এতাল্লাই আঁরে শোয়াই ফেলাইয়ে দে, বড় গরি হঅ সুবহানাল্লাহ। অ ফুত, এক্কানা গরি চোখ খুলো, আব্বাজানরে চঅ, চঅ একবার। চোখ ন খোলে, বেট্টা অই ফরি রইয়্যি। বউত কতক্ষণ কান্নাকাটি গইল্যো। সোয়াগ গরি মওলা আলী শেরে খোদা বাইর অই গেল। এবার ফজরর আজানর টাইমর, এত মাথা মাথা তো ফোয়াইনর মাঝে উগ্গুয়া বুড়া মানুষ বই ন ফারে। এত বড় ইন, এতাল্লাই আঁর ভাই অলরে হই দি, অ ভাই, মাইনষে এক্কান সাফাত দঅত ফরাইল, দোয়ান উদ্বোধন গইত্তে এক্কান সাফাত দঅত ফরাই। তোরা যেক্কান বিয়া শাদি গরস, এডে এনগরি ক্লাবর মাইজ্জে লইদ্দে হঅর ফিন্দি ফিন্দি নাচস দেখিলে। এই নেরা জালি গিয়া বউ, হউ, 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 হউ। সালাতুন ইয়া। আঁরার যুগত আঁরা উস্তাদ দেইলে ডরে মরি গেই। এই যুগর ফোয়া উস্তাদ মারে দে রে। তোঁয়ারা বড় ভালা ফোয়া জনম দঅদ্দে। শরম ন লাগে না? শরম হায়া আনো না। মাঝেদি গুরা গরি এক্কান মসলা হই, দরকার আছে। বেঙ্গুরা চিনো না ইন্দি বেঙ্গুরা? আল্লামা ফুরকান সাব, নঈমী সাব হুজুরর উস্তাদ। তে ইবে বুখারী মুসলিম ফরাইতো। স্বর্ণ মেডেল লই ফাশ গইজ্জে ইবে, স্বর্ণ মেডেল। তে ইবে আবুল ফসিহ, আরবি হতা বেশি শুদ্ধ গরি হইতো। তে ইবে যিত বইস্তো, সারি তলে ইন্ন বইস্তো। ইবারে স্পেশাল এক্কান চেয়ার টেবিল দিতো অফিসত। ঘন্টা গরি আইয়েরে বল ফেলে খাইতো দে কি জানো নি? উগ্গুয়া ফিঁয়াজু। ফিঁয়াজুর বড় অউশ। তো ফিঁয়াজু খার। সাদি, মাইয়াফোয়া উগ্গুয়া, ফোয়া হোলত লইয়েরে এক ফাটি আইস্যে। মরদফোয়া উগ্গুয়া এক ফাটি লই আইস্যে। হদ্দে হুজুর, আঁরা বেঙ্গুরাত্তুন আইস্যি দে। না, হদ্দে বা, অনরা হত্তুন আইস্যো? মুশকিল ভাষা, হুজুরর বাড়িত মুশকিল গরু কাড়া। কুতুবজোম হইয়ে নয়। অতু, অনরা হত্তুন আইস্যো? হদ্দে হুজুর, আঁরা বেঙ্গুরাত্তুন আইস্যি। ওমা, এডে বেং বিয়াগ্গুন গুরা নে? বিনসে গরু তো কত। ওরা মুহাক্কিক আলেম। তো কেল্লা আইস্যো? হদ্দে হুজুর, এই ফোয়াউয়ার 3 বছর বয়স অইয়ে। এই মাইয়াফোয়াউয়ার জামাইয়ে ছাড়ি দিয়ে। তা আঁরা ফতোয়াল্লা আইস্যি দে হুজুর। হুজুরে হত চোখ কাড়ি থাকি, হত আল্লার অলি। হদ্দে বা, মাইয়াফোয়ার বাফত্তু ফইসা কড়ি কেন আছে? হদ্দে হুজুর, কোটি কোটি টিঁয়ার মানুষ। ফোয়ার বাফত্তে? হদ্দে ইবা কোটি কোটি টিঁয়ার মানুষ। হদ্দে নে, হদ্দে। আইচ্ছা, তুই বিয়ার সময় কেন কেন গইজ্জো? হদ্দে হুজুর, 7 দিন ভর উডান গাড়া তল ফেলাই দিয়ে দে নাচাই দি। ব্যান্ড ফাটি নাচাই দি 7 দিন ভর। তো বিয়ার হদিন আগে, হদিন ফরে? হদ্দে হুজুর, বিয়ার আগে 3 দিন, বিয়ার ফরে 4 দিন। উদর নাচাই দি, উদর নাচাই দি, উডান গাড়া তল ফেলাই দি। হুজুরে হদ্দে, আমাত্তা বিয়ার ফরেও নাচাইয়ো নে? আমাত্তা বিয়ার ফরেও নাচাইয়ো নে? হদ্দে হুজুর। হদ্দে বিয়া তো ন অয়, তালাক হত্তে অইবো? বিয়া তো ন অইবো, তালাক কুত্তুন অইবো? তালাক অই ফেললে বিয়া ন গরিবো না? হদিন জেনা অইয়ে দে, 3 বছর, 4 বছর জেনা অইয়ে। তুই যদি কেনে? হদে কেনে অইবো? তোঁয়ারা হাজুর লই আইয়ো গই। আঁই সুন্দর গরি উজু কালাম বানো, আঁই নতুন গরি আকদ গরাই দি। হারন ইউন একে অফররে বিয়া দেওন জায়েজ নাই। উগ্গোর লগে জেনা গরি ফেলাইয়ে দে, অইন্য জনরে বিয়া দেওন জায়েজ নাই। আঁই ইউনরে নতুন গরি আকদ গরাই দিম। রাজি আছো না? হদে হুজুর আছি। তো এই ফোয়া, হদে ইবারে আঁই 6 মাস গর্ভবতী ফাইতাম, তইলে এহন মতে ওয়ালাদুল ফেরাশ কইতাম, ইবা এহন মতে এই, মানি বৈধ ফোয়া কইতাম, ইবা এহন, ইবা অবৈধ সন্তান। ইন বুঝো নাই? একবারে আকদ এক্কান এক সপ্তাহ আগেদি মসজিদত, খানাকাত, দরগাত, তারপর এক সপ্তাহ পরে এই রাইত 3টা পর্যন্ত ক্লাবত মাঝে মাইয়াফোয়া মরদফোয়া ধাক্কা হদ্দে, গিট্টা দি দি, অলইদ্দা হঅর, অলইদ্দা পোশাক, ফোয়া অলে মাইয়াফোয়ার পোশাক ফিন্দি, ইন্দি ইন্দি এক্কান দেয়া চলি। দেখতে হডিল্লা লাগে, বিশ্রী। ওডা মুসলমানর ফইজ দে, মুসলমানর কাফের অলরে অনুসরণ অনুকরণ গরস। তোরাত্তুন ভালা ফোয়া হত্তুন অইবো? এতাল্লাই ভালা ফোয়ার চেহারা দেইক্তা ন। ভালা ফোয়ার চেহারা আর বঅর দেইক্তা ন। হ্যাঁ, ইল্লা মাশাআল্লাহ। কেউ যদি এই ফিদ্দরি সুন্দর গরি শরীয়ত মজিম আকদ দি, শরীয়ত মজিম চইল্লো, আল্লাহর ফজলে তোঁয়াত্তুন নেককার, পরহেজগার, এন ভালা ফোয়া অইবো দে, কইলজা ঠান্ডা গরি ফেলাইবো, দেইলে চোখ জুড়াই ফেলাইবো, গুষ্টির ঐতিহ্য রক্ষা গরি ফেলাইবো। তোঁয়ারা আঁরে দিলেও দঅ, ন দিলেও নাই। আঁই এহন ইন গরিবার টাইম আর নাই, 43 বছর ওয়াজ গইল্লাম। এহন আর টাইম নাই, শরীল ন যারের। তবে শিক্ষা দি যাইদ্দে, জীবনত বিয়া শাদিরে পবিত্র রাইক্কো, অপবিত্র ন গইজ্জো। কিছু হাসি খুশি গইত্তো মনে হইলে আকদর আগে গরি ফেলাইয়ো। আকদর আগে কিছু হাসি খুশি বৈধ দিয়ে শরীয়তে। আকদর পরে আর ন। ইন ইমাম অলে মসজিদত গম গরি হইবেন খোয়াইশ গরি। হত্তুন হদ্দে সরি যাইবো গই। সালাতু। ওয়াইন কি দিয়ো দে, চা দঅ না খোয়াইশ গরি। আঁরার হষ্ট নি হনো? গরম চা দঅ। গরম চা দঅ, নয় দুধ চা দঅ, এক্কান দঅ না। এবার আঁর ওয়াইজত আঁই ফিরি আই। এই মাঝে মধ্যে ফোয়া অলর যন্ত্রণা উডিলে, আঁত্তে হতা ইয়ান হঅন ফরে দে। এই যুগর ফোয়াক্কান এডিল্লা বাঁদর। অবুক, অবুক আশ্চর্য। সালাতুন। উস্তাদ অল এডে যারা আছে, বুঝলে ক্লাসত হনো শান্তি ফাই নি। ছঅল চরানর ডইল্যা ওই মাথা যাইলে ইন্দি জোর গরে, এই মাথা আইলে উন্দি জোর গরে। আগে দে খোদা, খোদা, সরি, এনে শেষ গরি দেছো না। আগামী 31শে ডিসেম্বর যাইয়ুম গই। আল্লাহ বাঁচাইয়ে। আল্লাহ বাঁচাইয়ে, আল্লাহ বাঁচাইয়ে। কি ফোয়া ফরাইতো? আইজকাইল্যা ফোয়া ফরাইলে মুলই বার বেহেস্ত যাইবো দে ন। আঁই বেহেস্ত যাইবার নিয়তে ন ফরাই, এহন যে তোরারে ফরাইদ্দি, সরকারত্তুন হত্তা টিঁয়া খাইদ্দি। আইয়ুন, আঁই কি হইরুম? একটা ফোয়া ফন্না ন ফরে, ইস্কুলিয়া ফোয়া, মদরিচ্ছা ফোয়া। মাইয়াফোয়া যিন যায়, মাদ্রাসা তক, ইস্কুল তক, ভালা লেখাপড়া। রেজাল্টর মইধ্যে তারা মরদফোয়াত্তুন আগদি। ইনে হনে কি আর ঘরর মইধ্যে যদি ওয়াইফাই থাকে, ইতা চারিওদি বই বই তো গুত্তন দু, গুত্তন দু, গুত্তন দু। এখান চোখ তো খাবি লইবো, খাবি লইবো, গুরা খালে আঁদা অই থাইবো দে, বউ ফোয়ায় লাইত্তে বিয়ে করে। চোখ খাবি লইবো, ইনে। আইয়ুন আঁই কি হইর? সৈয়দনা ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু সোয়া আজান দিবার টাইম অইয়ে, এর আগদি গরি এমন এক দল গলি গেইয়ে দে, গোডা ঘররে নূরে আলোকিত গরি ফেলাইয়্যে। নূর চমক মারের গোডা গির্জার ভিতরে। ডাক দিয়ে, ও হুসাইন, ও হুসাইন, এবার চোখ দুনো খুলি ফেলো। তুঁই মার লই গুস্সা অই আছিলা, বাফর লই গুস্সা অই আছিলা, ভাইয়র লই গুস্সা অই আছিলা, আঁর লই গুস্সা অইবা দে এডিল্লা আচরণ, না না, আঁই তোঁয়ার লই ন গরি। কারবালার মাঠত তোঁয়ার গর্দন শরীফর উদ্দি তলোয়ার চালাদ্দে খলি বিন এজিদে, তুঁই হল্লা তুলি ফেলাইতে লাইগ্যো দে, এই যাইয়েরে আল্লাহর কাছে কান্দি দি, اللهم أعط الحسين صبرا وأجرا। আল্লাহ, তুই আঁর হুসাইনরে সবর গরিবার ক্ষমতা দে, ধৈর্য ধারণ গরিবার ক্ষমতা দে। এইল্লা হই হই কান্দিলাম। যেই মুহূর্তে তোঁয়ার সর মোবারক টুকরা গরি ফেলাইয়্যে, আঁই রসুলে ভাগ গরি বুকুত লই বেড়াই লইয়েরে ময়দানে কারবালাত গরি খাইলাম দে, তোঁয়ার রক্ত আঁর দাড়ি মোবারক লাল গরি ফেলাইয়্যে। হুজুরর একজন বিবি 61 হিজরির ফরে ফইয্যন্ত বাঁচি আছিল, নাম অইয়্যে দে উম্মে সালামা রাদিয়াল্লাহু তাআলা আনহা। ইবা বলে ফেরেশান লাদ্দে, মহরমর 10 তারিখর দিন ফেরেশান লাদ্দে বেশাবেশি, তই দেবালর লই এলান দিয়ে দে, এডে ঘুমাই গিয়ে। এডে খাবত দেখেদ্দে, নূর নবী বেড়া বেড়া কাঁদের, চেহারা মোবারক বালু এদ্দে মেডিয়ে মিয়ে গিয়ে, ও রক্ত লাল গিয়ে। ফুছাইল্লাম, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম, অনর আজি এই অবস্থা কা? হুজুর, অনর এই অবস্থা কা? তই হুজুরে জোয়াব দিয়ে দে, شهدت قتل الحسين آنفا। ও বিবি, এই মাত্র আঁর হুসাইনরে শহীদ গইজ্জে দে, এই মাত্র আঁর হুসাইনরে শহীদ গইজ্জে দে। এতাল্লাই আঁই আঁর নাতির সর মোবারক লইয়েরে গরি খাই দে, এতাল্লাই আঁর চেহারা রক্ত অই লাল অই গিয়ে দে। মেশকাত শরীফর হাদিস। شهدت, আঁই উপস্থিত আছিলাম কারবালাত। ও বিবি, আঁর নাতিরে জরাই দে, তাই মদিনা শরীফ ন, তাই কারবালাত উপস্থিত আছিলাম। বড় গরি হও সুবহানাল্লাহ। শব্দ ইউন ওয়াবি অক্কলে ন বুঝে। মেশকাত শরীফ তো আগাগোড়া ফরে। মেশকাত শরীফ আগাগোড়া ফরে। মানাকিবে আহলে বাইতর ভিতরে হাদিস শরীফ ইবা আইন্যি, এবারত ইয়ান এডে আছে। তা নাতি, আঁই তো তোঁয়ার উয়ারে সবসময় সদা সর্বদা থাকি। নাতিরে, তা কিয়ামত ফইয্যন্ত তুই আঁই নবীর নবুয়তর চোখর সামনে। নাতি, ফুলসিরাত ফার গরিবে দে তোঁয়ার সর্দারি। নাতিরে, জন্নতর মাঝে তোঁয়ার আঁর সর্দারি চলিবো। আঁই তোঁয়ারারে জন্নতর সার্টিফিকেট দি আইস্যিলাম। إن الحسن والحسين سيدا شباب أهل الجنة। বড় গরি হও সুবহানাল্লাহ। চোখ খুলো, আর চঅ। এন হইতে ইমাম হুসাইনর চোখ মোবারক বলে খুলি ফেলি। নুরুন নবী যে চাই রইয়ে, নবীয়ে সোয়াগ গরি গরি এনে চোখ বেড়ে বেড়ে চুম মারেদ্দে, চোখ বেড়ে বেড়ে চুম মারেদ্দে। তই হদ্দে, পাদরি, তুই আঁরে এত সুন্দর গরি সাজাইস কিল্লাই? তুই আঁরে এত সুন্দর গরি সাজাইয়েরে তোর গির্জার মইধ্যে রাইক্কস দে। তুই আজিয়া আঁর নানাজান রসুল আঁরে চাইবাল্লাই আইফেলি। আঁর আম্মাজান খাতুনে জান্নাত আইস্যে। আঁর আব্বাজান মওলা আলী শেরে খুদা আইস্যে। আঁর ভাই ইমাম হাসান আইস্যে। তই আঁইও যেত্তে তোর এডে পঞ্জতনে পাক, পঞ্জতনে পাক, তোর এই ঘরর ভিতরে যেত্তে ঢুইক্কে, তোর গির্জার নাপাক নাই, তোর গির্জা আজিয়া আল্লাহর ঘর মসজিদ অই গিয়ে। তোর গির্জা ইয়ান কি অই গিয়ে? মসজিদ অই গিয়ে। আর এই মসজিদর রক্ষণাবেক্ষণ তোত্তে গরন ফরিবো। আঁই তোরে কি দিতাম? আঁর তো তোরে দিবার মতো কিছু নাই। এক্কান দৌলত আছে, ইয়ান আঁই তোরে দির, ইয়ান টিয়া দি কিনি ন ফারে, ইয়ান অইলদে দৌলতে ইমান। তুই আঁর লয় জবানে জবানে ফর, আর আঁর নানাজান রসুলর নূরর মিক্কা চাই থাক, আঁর লয় ফরি দে। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। কলমা ফরাই দিয়ে, বেইমানরে ইমানও দিয়ে, বেহেস্তর সার্টিফিকেট দিয়ে, নবীও দেখাই দিয়ে। সুবহানাল্লাহ। পাদরিয়ে নবী দেইক্যে না? পাদরিয়ে পাঞ্জাতনে পাক শরীফ দেইক্যে না? বেহেস্তর সার্টিফিকেট ফাইয়্যে না? বাস, ইয়ান তো 20-50 বছইজ্জা দুনিয়া, 8 বছইজ্জা দুনিয়া। এত্তুন যনর ফরে হবরর মাঝে যেত্তে শোয়াই দিয়েরে আই ফেলাইবো। এই কারবালার মাহফিল গইজ্জে দে ইতারা, দূর দূরান্তরত্তুন আইয়েরে কারবালার মাহফিলত সেট্টা ফারি বই থাইক্যে দে ইতারা। এই কারবালার মাহফিল ইয়ান অইবার লাই প্যান্ডেল দিয়ে দে, মাইক দিয়ে দে, বিভিন্ন টিয়া ফইসা দি, এই ইয়ানর আবার প্রস্তুতি লইয়ে দে। ইতারা যখন মরি যায়, হবরত শোয়াই দিয়েরে আই ফেলে। বাবানে মফতুহানে মিনাল জান্নাহ, বেহেস্তত্তুন, বেহেস্তর লাই দুইয়ান দরজা খুলি দে, ফেরেস্তা অল আইয়েরে বেহেস্তর লাই দুইয়ান দরজা খুলি দে। এত খুশবুদার বেহেস্ত, এত সুন্দর বেহেস্ত, যার হনো তুলনা নাই। চাইবার লাই গেইয়ে দে, পরিদর্শন গরি, আবার হবরর উজু আইবার রাস্তা যেত্তে ফাইয়্যে চলি আইস্যে, আইয়েরে দেখে দে হবর ন চিনের, বেহেস্ত যেডিল্লা, হবর বরাবর এডিল্লা। এনে আইয়ো দন হইতে, আঁর বাফর হবর হইতে, বট গাছ উগ্গা উডিয়েরে চিবি ধইজ্জে, আম গাছ উগ্গা উডি চিবি ধইজ্জে। আঁর বাফর হবরত বর্ষা হাইল্যা ফানি বেগ্গিন গলিয়েরে হবরত ফানির ভুতর আবুডুবু খার। কসম বিল্লাহ। তোঁয়ার বাফে দুনিয়াত থাকতে এন হাম গরি গেইয়ে দে, সব সময় দ্বীনর ধর্মর হাম, সব সময় দান সকাতর হাম গরি গেইয়ে দে, তোঁয়ার বাফর হবররে আল্লায় বেহেস্ত বানাই দিয়ে। যদিও বা তুঁই উদ্দি আম গাছ দেখর, ফানি দেখর, ভিতরে ইবা বেহেস্তত বসবাস গরের। ইয়ান হাদিস শরীফ, বাবানে মফতুহানে মিনাল জান্নাহ। বড় গরি হও সুবহানাল্লাহ। আর যারা ইনর ইনকার গইজ্জে, এরে দ্বীনর বউত ফইসা খরচ ন গরে, যারা ভালা কাম ন গরে, তারা মইল্যে বাবানে মফতুহানে মিনান নার, জাহান্নামত্তুন দুইয়ান দরজা খুলি দিবো। দুঁরিয়েরে যেদ্দুর যাইবো এদ্দুর আগুন, ফিছে আইলেও আগুন, সামনে ফিছে আগুন ছাড়া আর কিছু নাই। মওতল্লাই তৈয়ার অন দরকার আছে না নাই? ওবা, মওতল্লাই তৈয়ার অন দরকার আছে না নাই? আর এই মওতল্লাই তৈয়ার অইলে কঠিন কৌশল আছে। আঁই যদি এহন অনত্তে এক্কানি জমিন খুঁজি, অনে দিত ফারিবা না? আঁই যদি 1 কোটি টিয়া খুঁজি, অনে দিত ফারিবা না? কিন্তু অনে সারা জিন্দেগি ভর 10 টিয়া, 20 টিয়া, 25 টিয়া, 5000 টিয়া, 10,000 টিয়া, 20,000 টিয়া, 50,000 টিয়া, দরদ ন লাগে ফান, হষ্ট ন অয় ফান, তোরা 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 দান গইজ্জো দে। আল্লাহ বলে হঅ দে, ও ফেরেস্তা, এই দান গরো দে ইয়ান আঁই কুদরতর ডান হাতে লই, এই চা, আঁই লই, লওনর ফরে তোরারে দি, তোরা নিয়েরে ইয়ানরে সামালি ফেলা, এন ভাবে বাড়াবি দে, কিয়ামতর মাঠত 10 টিয়ার সওয়াব উহুদর ফাআর বরাবর, উহুদর ফাআর বরাবর দিয়ুম দে। বড় গরি হও সুবহানাল্লাহ।